Hi friends, today let's learn the topic question formation. As we know that questions are of two types, SRNO questions, WH questions. SRNO questions are for the confirmation of something to get the answer yes or no. Hence, these are called confirmative questions. WH questions are for getting some information. Hence, these are called informative questions. SRNO questions start with an auxiliary verb like will, shall, can, may, must, etc. But in some cases, if the verb is simple present or simple past, the questions should be started with do or does in present, did in past tense. WH questions start with WH words as who, where, whose, why, what, when, how, etc. Now, we'll see some WH questions which are useful in our daily conversation. When will you do maths? Neevu ganitamu eppudu chestavu? When will you do maths? Neevu ganitamu eppudu chestavu? Here the helping verb will indicates future tense. How many books are there in your bag? నీ బ్యాగ్లో ఎన్ని బుక్స్ ఉన్నాయి? హౌ మెనీ బుక్స్ ఆర్ దేర్ ఇన్ యువర్ బ్యాగ్? నీ బ్యాగ్లో ఎన్ని బుక్స్ ఉన్నాయి? హౌ మెనీ పెన్స్ ఆర్ దేర్ ఇన్ యువర్ పాకెట్? నీ పాకెట్లో ఎన్ని పెన్స్ ఉన్నాయి? హౌ మెనీ పెన్స్ ఆర్ దేర్ ఇన్ యువర్ పాకెట్? నీ పాకెట్లో ఎన్ని పెన్స్ ఉన్నాయి? హియర్ ద వర్డ్ హౌ మెనీ ఇండికేట్స్ ద నంబర్. Are there any teachers in the staff room? Staff room lo evaraina teachers unnara? Are there any teachers in the staff room? Staff room lo evaraina teachers unnara? Where were you in the exam hall? Nuvu exam hall lo ekkada unnavu? Where were you in the exam hall? Nuvu exam hall lo ekkada unnavu? Here the helping verb were is used, that's why we can say that it is in the past tense. How were your studies last year? Gata samvatsaram nee studies ela unnayi? How were your studies last year? Gata samvatsaram nee studies ela unnayi? Why were you sleeping in my class yesterday? Neevu ninna na class lo enduku nidra poyavu? Why were you sleeping in my class yesterday? Neevu ninna mona class lo enduku nidra poyavu? Where was Mahesh in the last period? Mahesh last period lo ekkada unnadu? Where was Mahesh in the last period? మహేష్ లాస్ట్ పీరియడ్లో ఎక్కడ ఉన్నాడు? హియర్ ఆల్ దీస్ క్వశ్చన్స్ ఆర్ ఆస్కింగ్ అబౌట్ ద ఇన్ఫర్మేషన్ వేర్ ద మహేష్ వాజ్ అండ్ లైక్ దట్. దట్స్ వై వీ కాల్ దెమ్ యాజ్ ఇన్ఫర్మేటివ్ క్వశ్చన్స్. హూ వాజ్ యువర్ తెలుగు టీచర్ లాస్ట్ ఇయర్? లాస్ట్ ఇయర్ గత సంవత్సరము మీ తెలుగు టీచర్ ఎవరు? హూ వాజ్ యువర్ తెలుగు టీచర్ లాస్ట్ ఇయర్? గత సంవత్సరము మీ తెలుగు టీచర్ ఎవరు? మీన్స్ హియర్ వీఆర్ ఎంక్వైరింగ్ అబౌట్ దేర్ ప్రీవియస్ ఇయర్స్ తెలుగు టీచర్. హూ టాట్ దెమ్ తెలుగు ఎట్ దట్ టైమ్? వీఆర్ ఆస్కింగ్. ఫర్ దట్ వీ యూస్ దిస్ టైప్ ఆఫ్ క్వశ్చన్. వాట్ వర్ యువర్ టోటల్ మార్క్స్ ఇన్ ద లాస్ట్ ఇయర్? లాస్ట్ ఇయర్ నీ టోటల్ మార్క్స్ ఎన్ని? What were your total marks in the last year? Last year neeku total enni marks vachayi? How was the meeting yesterday? Ninna meeting ela jarigindi? How was the meeting yesterday? Ninna samavesham ela jarigindi? Means here they are asking about what were the points discussed in the meeting.
హౌ ఈజ్ మై స్పీచ్ టుడే? ఈరోజు నా స్పీచ్ ఎలా ఉంది? హౌ ఈజ్ మై స్పీచ్ టుడే? ఈరోజు నా స్పీచ్ ఎలా ఉంది? వెన్ విల్ యువర్ ఫాదర్ కమ్ టు సీ యూ? నిన్ను చూడడానికి నీ ఫాదర్ ఎప్పుడు వస్తారు? వెన్ విల్ యువర్ ఫాదర్ కమ్ టు సీ యూ? నిన్ను చూడడానికి మీ ఫాదర్ ఎప్పుడు వస్తారు? హూస్ పెన్ ఈజ్ దిస్? ఈ పెన్ ఎవరిది? హూస్ పెన్ ఈజ్ దిస్? ఈ పెన్ ఎవరిది? హూజ్ నేమ్ ఈజ్ అనౌన్స్డ్ నౌ? ఎవరి పేరు ఇప్పుడు అనౌన్స్ చేయబడింది? హూజ్ నేమ్ ఈజ్ అనౌన్స్డ్ నౌ? ఎవరి నేమ్ ఇప్పుడు అనౌన్స్ చేశారు? హూజ్ నేమ్ ఈజ్ దీపా? ఎవరి పేరు దీపా? హూజ్ నేమ్ ఈజ్ దీపా? ఎవరి పేరు దీపా? వేర్ ఈజ్ ద గర్ల్ కాల్డ్ నేహా? నేహా అనే పిలువబడే అమ్మాయి ఎక్కడ ఉంది? వేర్ ఈజ్ ద గర్ల్ కాల్డ్ నేహా? నేహా అని పిలువబడే అమ్మాయి ఎక్కడ ఉంది? వర్ దేర్ ఎనీ బుక్స్ లెఫ్ట్ ఆన్ ద టేబుల్ ఎస్టర్డే? నిన్న ఏవైనా బుక్స్ టేబుల్ మీద వదిలివేయబడ్డాయా? వర్ దేర్ ఎనీ బుక్స్ లెఫ్ట్ ఆన్ ద టేబుల్ ఎస్టర్డే? నిన్న ఏవైనా బుక్స్ టేబుల్ మీద వదిలివేయబడ్డాయా? వెన్ డూ యూ హ్యావ్ ఇంగ్లీష్ క్లబ్ ఫర్ సిక్స్త్ క్లాస్? సిక్స్త్ క్లాస్ వాళ్ళకి ఇంగ్లీష్ క్లబ్ ఎప్పుడు ఉంది? వెన్ డూ యూ హ్యావ్ ఇంగ్లీష్ క్లబ్ ఫర్ సిక్స్త్ క్లాస్? సిక్స్త్ క్లాస్ వాళ్ళకి ఇంగ్లీష్ క్లబ్ ఎప్పుడు ఉంది? ఈజ్ షీ కాలింగ్ మీ? ఆమె నన్ను పిలుస్తోందా? ఈజ్ షీ కాలింగ్ మీ? ఆమె నన్ను పిలుస్తోందా? వై ఈజ్ ద సైన్స్ టీచర్ కాలింగ్ మీ? సైన్స్ టీచర్ ఎందుకు నన్ను పిలుస్తున్నారు? వై ఈజ్ ద సైన్స్ టీచర్ కాలింగ్ మీ? సైన్స్ టీచర్ ఎందుకు నన్ను పిలుస్తున్నారు? వేర్ వాజ్ ద డీన్ ఎట్ ద టైమ్? డీన్ అప్పుడు ఎక్కడ ఉన్నాడు? వేర్ వాజ్ ద డీన్ ఎట్ ద టైమ్? డీన్ ముఖ్య అధికారి అప్పుడు ఎక్కడ ఉన్నారు? ఈజ్ రమణి ఏ గుడ్ స్టూడెంట్? రమణి గుడ్ స్టూడెంటేనా? ఈజ్ రమణి ఏ గుడ్ స్టూడెంట్? రమణి గుడ్ స్టూడెంటేనా? మంచి విద్యార్థేనా? ఆర్ ద గర్ల్స్ రెడీ టు రైట్ ద ఎగ్జామ్? గర్ల్స్ ఎగ్జామ్ రాయడానికి రెడీగా ఉన్నారా? ఆర్ ద గర్ల్స్ రెడీ టు రైట్ ద ఎగ్జామ్? ఎగ్జామ్ రాయడానికి గర్ల్స్ రెడీగా ఉన్నారా? వాట్ ఈజ్ రాధా డూయింగ్ వితౌట్ రైటింగ్ ద ఎగ్జామ్? ఎగ్జామ్ రాయకుండా రాధ ఏం చేస్తూ ఉంది? వాట్ ఈజ్ రాధా డూయింగ్ వితౌట్ రైటింగ్ ద ఎగ్జామ్? ఎగ్జామ్ రాయకుండా రాధ ఏం చేస్తుంది? హౌ ఈజ్ ద ఎగ్జామ్, టఫ్ ఆర్ ఈజీ? ఎగ్జామ్ ఎలా ఉంది, టఫ్గానా ఈజీగానా? కష్టంగా ఉందా లేక సులభంగా ఉందా? హౌ ఈజ్ ద ఎగ్జామ్, టఫ్ ఆర్ ఈజీ? ఎగ్జామ్ ఎలా ఉంది, కష్టంగానా సులభంగానా? Thank you for watching my video. Please like, share and subscribe. In the next video, we will see about conversation.